In modern society, say everybody, in modern society. In modern society, 현대 사회. Yes, you guys know what it means like? 현대 society means 사회. So, 현대 사회에서 many people live alone. They don't live with other family members. Okay? So, no family members, no relatives whatsoever. You know what relatives are? No, here relatives or 친척. Yeah, they don't live with those people. They just live alone. And they have to eat alone. Okay? So for those who, come on, stop it. For those who think, 땡땡한, either. As you guys know, who, and this word is 관계대명사. It's actually 주격. For those who means 땡땡한 사람들을 위해. What kind of people we're talking about here? Are tired. What is 지쳤다? Eating alone. Like a 혼자 먹는 게 지친 사람들을 위해. Social dining. Everybody social dining. Social dining. Social dining. 사회적 식사. 뭐 그런 뜻인데 그거는 외래어로 쓰는 게 나을 것 같아요. 여러분 dine이라는 동사 있어요. Dine. 이거는 식사하다라는 뜻이에요. 그러면 우리가 이 단어가 있다 칩시다. Diner. 다이너가 무슨 뜻일까? 식사하는 사람이라는 뜻이에요. 아시겠죠? 식사하는 사람, diner. Social dining은 is a new trend, 새로운 trend, 추세. 새로운 추세다. These days는 요즘에, okay? Social dining is a new trend these days. Why would have What would we have this sort of social phenomenon? Because so many people eat alone, so many people live alone. They need somebody else to eat with, okay? So, Miju, do you prefer eating alone? Do you prefer somebody else? Alone. Oh, alone? So you can say, I prefer eating a one alone. Two, with someone else. Someone else means 누군가 다른 사람. Miju says she prefers eating alone. Kevin, would you please answer me the question, which do you prefer? I prefer eating alone. You prefer? Really? Really? Okay, what about Evan? Which do you prefer? I prefer eating with someone else. Okay. So, Evan, you have to choose one of us, Kevin, David, and Miju. Which person do you think you want to have dinner with? Kevin! Okay. We are rejected. 우리는 거부당했다. You know what? I guess Miju will pick me up. Really? If you have to choose one of us. So anyway, she prefers eating alone. Okay. So social dining is a new trend. Okay? New fashion. These days. Social dining is a meeting strangers. Yes. Strangers means? Not sunny. Okay, and having a meal together. Meal means 식사. Okay, it could be dinner, it could be lunch, it could be breakfast. 그럼 저녁 식사라는 사람은 그러면 dinner, dinner 해요. Dinner, diner. Dinner, diner. Okay, social dining is 밥을 먹는 행위. 그래서 우리가 dining room이라고 있죠, 미국에는. 예, 식당 방이 따로 있잖아요. 우리는 다이닝룸이 어디에 합쳐져 있어요? 플러스 키친. 그래요? 좀 집이 좀 굉장히 커가지고 방이 따로 있는 분들은 이런 게 따로 있고요.
특히 그 주택에 사시는 분들. 아파트는 다이닝 룸이 좀 있기 어렵습니다. Okay, let's go. There are websites and apps. Okay? So websites and apps, there are 선행사. Okay? So those words are followed by the relative pronoun 관계대명사. What kind of 격이 is this? 목적격. Exactly. 여러분들이 사용할 수 있는 여기 타동사 사용하다 했어요. 목적어가 지금 눈에 안 보이죠? 그래서 여러분이 할 수 있는 여러분이 사용할 수 있는 웹사이트와 앱이 있어. 근데 웹사이트와 앱은 왜 사용해? 이유가 뭐야? To find people. 사람들을 찾기 위해. 어떤 사람들? 소셜 다이닝을 즐기는 사람들을 찾기 위한 웹사이트와 앱들이 있다. Okay. And number two, people meet at someone's house. 오, 사람들 어디서 만나? 식당이 아니라 누군가의 집. 집에서 만나. And they share. 나보다. Yes. 음료. They share food. What kind of food? 먹건데? They bring. 그들이 뭐한? 그들이 가져온 음식을 서로 나눕니다. Or 또는 they meet in a restaurant. 식당에서 만나. 좀 사생활이 오픈되기 싫어하는 사람들. They meet in a restaurant and have a good time. 자, over는 뭐뭐 위에가 아니고요. 이거는 뭐뭐를 두고. 뭐뭐 식사를 두고 또 식사를 하면. over는 어디 전치사의 의미로 이거 뭔가 위에 있는 게 아닙니다. 그러니까 식사를 하며 즉 식사를 즐기며 즐거운 시간을 보냅니다. And people, 여기 여러분 who's가 또 나오나요? 이거는 여러분 주격. 이걸 소유격이라고 그러죠. 여러분 소유격은 무슨 뜻이야? 뭔가를 이렇게 apostrophe로 생각하면 돼요. People whose goals are making foreign friends. 그러면 어떤 목표? 어떤 사람? 바로 외국인 친구를 foreign friend을 사귀는 게 목적인 친구들, 사람들. 어느 한 동안. 여러분 traveling abroad 뜻이 아나요? 해외에서 맞아요. abroad가 해외에서예요. 맞아요. 여기서 while ing는 뭐죠? 뭐만은 동안에요. 많은 동안에 해외에서 여행을 하는 동안에 친구 사귀는 거를 목적으로 가는 사람들은 뭐 할 수 있어? can meet 만날 수 있다. 누구를요? 지역 사람들. 그렇죠. 그 외국의 지역 주민들을 쉽게 예, 어떻게 쉽게 만날 수 있죠. 여러분 by 뭐야? 뭐뭐 함으로 쓰죠. 뭐로써? social dining으로 그렇게 사람들을 쉽게 만나 그들과 친구를 맺을 수가 있다. 여러분 it seems that 뜻이면 많이 나오죠. that 이하처럼 맞아 보이다. 뭐처럼 보여? it seems that food, 음식은 really, 진정, has the power. 뭐가 있어? 어떤 힘이 있어. 어떤 힘? 땡땡 하는 힘이 있어. 투 부정사가 앞에 있는 명사를 꾸며주는 형용사적 연법이죠. 그래서 뭐처럼 보인다? 음식이 땡땡 하는 힘이 있는 것처럼 보여요. 결국 지금 무슨 얘기하는 거야? We are living in, several, but we are living in a modern society. Repeat after me. We are living, in a modern society. Modern society. That means, it's really hard for us to find people to enjoy dinner with. But lately, there is new trend, which is called social dining. Through social dining, we can find people to enjoy dinner, lunch, or even breakfast. With. There are apps. There are websites. That help us find those people. Okay? Good. Well, but when we travel in different countries, social dining also helps us. Meet local people.
and we can make friends. We can make friends. Right? Alright. Thank you. Thank you. Thank you. 여기서 거기의 뜻 아닙니다. 그냥 있다. 그냥 있다라는 뜻이죠. 웹사이트는 뭐예요? 그냥 웹사이트. 웹사이트는 웹사이트예요. 앱은 앱이에요. 그래서 소셜 다이닝. 예, 소셜 다이닝을 즐기는 것을. 그렇죠. 그렇죠. 즐길 사람들을. 그렇죠. 사람들을 찾을 수 있는. 오. 맞아. 사람들을 찾을 수 있는 웹사이트와 앱이 있다. 야, 선생님이 더 이상 뭐 더 할 게 없네요. 이렇게 하면 되죠. 예, 이거 관계 대명사를 그대로 반영한 겁니다. 목적격 관계 대명사가 있는 문장이었고요. 두 번째, people meet at someone's house and share food that they bring. 자, 사람들이 어디서 모여? 누군가의 집에 모여. 그렇죠. 목관대가 들어있는 그들이 가져온 음식을 공유합니다. 맞아요. 이렇게 하면 정확해요. 여기도 목관대가 있죠. 오케이. 목관대는 뭐야? 대개 명사가 선행사로 오죠. 그러면 주어 다음에 동사고잖아요. 근데 여기 생략할 가능성이 있지만 많긴 하지. 네. which가 올 수도 있고 뭐 who가 올 수도 있고 한데 주어가 동사하는 명사. 이렇게 번역을 하라는 거예요. 이렇게 해석을 하는 거예요. 주어가 동사하는 명사. 그래서 예를 들어서 the food which I cook, I enjoy, I buy, I share. 해석이 다르죠? 뭐야? 내가 요리하는 음식, 내가 즐기는 음식, 내가 사는 음식, 내가 공유하는 음식. 이렇게 다 뒤에서 앞으로 수식해 주는 형태라고 생각하고 번역하고 해석하는 것이 좋습니다. 아시겠죠? 자, 이 글에 빈칸에 대결 말라고 해서 적절한 것은 마지막에 뭐, 그래서 음식을 음식이 가지고 있는 어떤 힘? 사람들과 만나서 사람들과 서로 연결하는 그런 힘이 있다는 거죠. 답은? 그렇죠. Bring people together. 이 bring people together는 모으다는 말이에요. 모으다 또는 연합시키다. 사람들을 한꺼번에 모아 사람들을 이렇게 연결시키고 연합시키는 힘이 있다. 음식은 여러분의 식습관을 바꿔주는 힘이 있다. 음식은 요리 시간을 reduce 뭡니까? 줄이다죠. 줄이다. 음식은 some disease, 질? 질병을 heal 해봐. heal. 이거는 치료하다. heal. healing power. 치료의 힘. 자, help you. 이거. 무시하다. 맞아요. 무시하다. 그런데 minor는요, 사소한. 광부는 minor, ER입니다. 그래서 사소한 문제들을 생각해봐. 이게 뭐 광부 갑자기 왜 느닷없이 나오겠어. 사소한 문제들을 무시하도록 도와줍니다. 너무 우리가 사소한 문제는 걱정하지 않아도 되니까. 이거 뭡니까? 이거 관계대명사 볼까요? Emma is a girl. 아까 이거 무슨 격? 소, 유격은 우리말로 하기에는 apostrophe, s하고 같아요. 그러면 Emma는 어떤 아이다? 그녀의 꿈이 디자이너가 되는 것이다 라고 하면 엠마는 디자이너가 되는 꿈이 있는 디자이너가 되는 것이 꿈인 좀 더 한국 목소리로 바꿀까요? 디자이너를 꿈꾸는 그래도 돼요.
이 정도 괜찮아요. 디자이너가 되는 꿈이 있는, 디자이너가 되는 것이 꿈인, 디자이너가 되는 것이 꿈인 또는 디자이너가 되는 것을 되는 꿈이 있는 소녀이다. 그리고 이건 소유격이라는 게 참 어려워요. 근데 이 여자아이와 여러분 꿈을, 이 상황을 잘 보세요. 둘의 관계가. 그렇죠? 여자아이의 꿈이 되는 거죠. 자, 사람들은 뭐야? 그들이 보고 싶은 것을 본다. 여러분 이걸 바로 여러분 중학교 2학년에 배울 수 있을까요? 선행사를 포함하는 관계대명사. 선포관대 해석은 것이라고 했죠? 여러분 보통 선행사가 다 있잖아요. 네. 자, 보세요. I know the fact that he knows. 자, 보세요. 이게 관계대명사 어디 있어요? 대시죠. 이게 뭡니까? 선행사예요. 선행사는 뭘 했습니까? 이 관계대명사 전체가 꾸며주는 것을 선행사라고 합니다. 나는 안다. 뭘 알아요? 그 사실. 그 사실이 어떤 사실이야? 그가 알고 있는 사실을 안다. 그러면 보면 여러분 뭐가 나와? 관계대명사는. 선행사가 딱 나오고 그 다음에 뭐야? 관계대명사가 나오는 구조가 가장 기본적인 거잖아. 그쵸? 근데 이걸 어떻게 한다고? 잡아. I know what he knows. 이렇게 하면 돼. 갑자기 뭐가 없어진 것 같아? 위에 문장을 살펴보면 뭔가 갑자기 없어졌지. 뭐가 없어졌어? The fact. The fact 대신으로. What? 예, 바로 선행사 포함 관계대명사라는 것을 보여주겠어요. 그래서 what은 선행사와 관계대명사를 모두 포함한 거다. 그래서 I know the fact that he knows. 나는 그가 아는 그 사실을 안다라는 것이 I know what he knows. 나는 그가 아는 것을 안다. 이렇게 바뀔 수 있다. 그래서 선행사를 포함한 관계대명사는 바로 이와 같이 관계대명사와 that을 함께 합해 놓은 거다. 그래서 해석할 때는 것. 그러면 이 해석을 어떻게 해요? 사람들은 그들이 보고 싶은 거. 그들이 보고 싶은 것만 본다. 그렇죠? 내가 본 것과 남이 본 것이 똑같은데 나중에 그거를 기억해보라 하면 서로 다른 사실을 말하죠. 왜 그래? 사람들은 항상 자기 위주로 생각하고 자기 위주로 판단하기 때문에 그렇습니다. We know what we have come to know is this modern society. Okay? And we have also we got to know the dining, what it means, and meal. Okay? And what else? 관계대명사 많이 우리가 좀 yeah, bring local people, travel abroad. Okay, good. Now let's move on to the next. Okay, guys, let's do it together. So everybody, encyclopedia. This is kind of a series of books which contains so much about the world from every field, every area. Yes, that's right. Is it encyclopedia means 백과사전. Okay, these days means 요즘에 people rarely. 드물게. Yes. 거의 뭐 많게. Exactly. 거의 뭐 많다. Exactly. Stop right there. I know what you know. I know that you know those. Good. That's good. That's good. And people rarely use paper encyclopedias. Okay? Instead. 대신에. Exactly. 뭐 하는 대신에? 종이 백과사전을 사용하는 대신에 they search. 그들은 검색해요. The internet. 인터넷에. And then use online encyclopedia. 그 유명한 위키피디아. 위키피디아라고 알고 있는 온라인 백과사전을 활용합니다. So Wikipedia is one of those online encyclopedias. 바로 온라인 백과사전 중에 사전 중에 하나가 바로 위키피디아인데요. 이 대신 무슨 대신일까요? 역시 또 목관대라는 걸 알 수 있죠. 뭐야 바로? 많은 사람들이 많은 사용하는 온라인 엔사이클로피디아 중에 한 종류입니다. 이것은 뭘 가지고 있어요? It has nearly, 해봐, nearly. 뜻은 거의입니다. 거의 50 million articles. 우! million은 100만이죠?
100만 곱하기 50은 뭐야? 5? 1000? 만? Articles. 아, 저 이거 알아요. 기술. 기사. 기사글 또는 글 문서들입니다. 그러니까 한마디로 5천만 개의 내용이 있다는 말이죠. 근데 언어는 몇 개 언어로? In 290 different languages. 언어만 해도 290개 언어. 여러분 항상 언어 앞에는 어떤 전치사 써요? In을 쓰죠. 전치사 in을 써서 언어를 표현합니다. 그러니까 언어만 해도 290개가 넘겠죠. 자, A. You can use it. 여러분 이것을 사용할 수 있어. Anywhere 뭡니까? 어디? 에서든 사용할 수 있고 anytime 언제든 사용할 수 있죠. 뭐만 있다면 as long as you have a tablet PC, as long as you have a smartphone, as long as you have a mobile computer, you can use it for free. 심지어 여러분 얘네들은 어떻게 해요? For free. 공짜. 공짜입니다. 공짜로 쓸 수 있죠. 근데 위험한 건 뭐야? Sometimes fake information. 잘못된 가짜 정보가 있을 수 있다. 자, B. Moreover는 뭐야? 더욱이. Anyone who use it. 자, 읽어볼까요? Anyone use it. 많이 쓰는 표현입니다. 이것을 사용하는 누구나. 그것을 사용하는 누구나. 사실 어떻게 해요? 쓸 수도 있고요. Edit 뭐야? 편? 네, 맞아요. 편집을 할 수도 있어요. 선생님도 옛날에 내 이름을 썼다가 한 일주일 있다가 지워지더라고요. 왜요? 선생님 직접 내 이름을 소개했거든. 그게 아마 AI가 판단하고 지워버리는 거 봐요. 그래서 이거는 특징이 누구나 그것을 사용하는 사람 누구나 써서 편집까지 할 수 있다. 그래서 therefore 그래서 it 이것은 이거 소유격이에요. 이것의 글들은 어떻게? Are written by 여러분 수동태 읽어볼까요? Are written by. Are written by. Are written by. Yes, 수동태죠. 무엇에 의해 적히다. 무엇에 의해 쓰여지다. 그쵸? 근데 누구에서 이러한 그 인사이클로피디아의 글이 적혔냐면 바로 a lot of people, 많은 사람들인데요. 야, 아까 후스가 뭐라고 그랬어? apostrophe s, 소유격이라고 그랬죠. 어떤 사람이냐 하면 그 사람들의 knowledge 뭐죠? 지? 지. 예, 그들의 지식과 interest, 관심사들. 그들의 지식과 관심사들이 뭐하다? vary, 동사로. vary는 이런 various 뭐야? 다양한 variety가 다양성이죠. 그 다양한 즉 지식도 다양하고 관심사도 다양한 사람들에 의해서 그 엔사이클로피디아의 글들은 적힌다는 거예요. 그러니까 상당히 다양한 내용들이 들어갈 것이다. 그러니까 조심해야 되겠죠. 진짜 잘못된 거짓 정보가 들어갈 가능성이 많으니까. 그래서 its users 이 엔사이클로피디아 여기 위키페디아죠. 위키페디아 여기 its는 다 뭐예요? 위키페디아입니다. 위키페디아의 뭐 여기 use 이것도 다 위키페디아죠. 위키페디아의 사용자들은 its users keep monitoring 뭐죠? 모니터링 계속 약간 그렇지. 그렇죠. 계속 감시한다. 계속 주시한다. 주시한다는 게 무슨 말이에요? 뭔가 예, 뭔가 이렇게 살펴본다는 거죠. 그 글들을, the articles. 그리고는 어떻게 해요? delete 뭐죠? 삭제하다. 예, 제거하고 correct는 예. 동사로 수정합니다. 우리 형용사로 correct 뜻이 뭐야? 올바름이잖아요. 네. 근데 그걸 동사로 하면 수정하다 되는 거예요. 뭘 수정해요? wrong, 잘못된 comment 알죠? 뭐 댓글 같은 거. 잘못된 글, 잘못된 내용들, 코멘트를 수정하거나 아예 제거해버립니다. 근데 이게 주관대로 연결되네요.
맞죠? 아, 못 건네는가요? 아, 못 건네요. Some careless users. Careless 뭡니까? 부? Care가 조심성이. 부주의. 예, 부주의한. 조심성이란 명사라면 조심성. 그런데 less는 형용사로 뭐뭐이 없다라는 의미가 대부분이기 때문에 careless 하면 조심성이 없는. 부주의한 사용자가 뭐한? 해놓은 잘못된 댓글들이나 글들은 삭제하거나 수정을 합니다. 여러분, thanks to 많이 했죠? 우리 아, 이거 덕분에. 그렇죠. 덕분에. 뭐 덕분에? 이러한 땡땡 덕분에 여러분은 배울 수 있다. 거의 모든 것. 뭐와 함께? 한 번의 클릭과 함께. 여러분의 마우스에 한 번의 클릭과 함께 거의 세상에 있는 모든 것을 배울 수가 있습니다. Isn't it wonderful? 이거 부정 의문이죠. 놀랍지 않나요? 자, 여러분 여기 보면 왜 가로에 A, B, C가 이렇게 나와 있을까? 네, 뭔가를 끼워넣어야 돼요. 자, 이걸 한번 볼까요? Now, 이제 여러분은 may be worried 뭐야? May는 뭐뭐일지도 모른다고 be worried 뜻이 뭐야? 걱정 하다죠. 여러분 좀 걱정할지도 몰라요. 뭐 that야. 이 위키피디아의 글들이 not correct, 정확하지 않다. 그런데 뭐 하지 마라. Don't worry. 걱정하지 마라. 왜 걱정하지 말아야 돼요? 응? 그렇죠. 이 위키피디아의 사용자들이 어떻게 마치 블랙 뭐야 그게? 블록체인처럼 서로 틀린 것을 항상 감시해 주는 거야. 그렇죠? 이 유저들이 감시한다. 그러니까 걱정하지 마. 왜 걱정하지 마? 너가 그 글들을 누가 쓸 수 있어? 아무나 누구나 쓸 수 있다는 말이잖아. 그렇죠? 근데 그러다 보니 어떻게 여러분? 혹시나 그 내용이 정확하지 않거나 해서 걱정이 될지도 모르는데 걱정하지 마. 왜? 이것의 유저들이 뭔다? 항상 모니터링한다. 그래서 잘못된 내용은 삭제하거나 수정까지 해준다. 정답은 D가 어울리는 것 같죠. 자, 2번 이거는 우리 미주가 대답해볼까? 위키페리아 관한 내용 중 언급되지 않은 건 몇 번이야? 네, the article says the passes it's the users can use it for free. 네, 이용료가 언급되지 않은 이유가 뭡니까? 아예는 for free, 즉 유료가 아니라 무료이기 때문에 이용료 자체가 5번이 나와 있나? 나와있지. 그렇죠? 네? 예, 이거는 그래서 무료이기 때문에 나오는 내용이 언급되어 있죠. 이용료는 무료죠. 그러니까 언급되어 있는 것은 아니고 처음 서비스가 시작된 시기는? 없습니다. 없죠. 답은 5번이고 이거는 for free란 말이 나오기 때문에 이용료는 언급이 된 겁니다. 수록된 글이 대략적인 수가 50 예, 5천만 개라고 아까 50 million 했고요. 이거는요? 20개요. 예, 대략 290개의 language가 로드 있다 했고 사이트를 올릴 수 있는 대상은 아무나죠. All everybody. Everyone. 아무나 할 수 있기 때문에 오히려 조심하고 있다. 그래서 항상 다른 유저들도 잘못된 글이 올라오면 그거를 삭제하거나 수정한다. 자, 빈칸에 뭐가 들어갈까요? 자, 빈칸 어디 있어요? 이러한 예, 도와주는 여러 사람들 때문이죠? 매니저! Volunteer, 자원봉사자. 여러분 하나씩 알아봅시다. 읽어봐. Free Rider. 무임승차. 무임승차자가 누구예요? 여러분 무임승차자를 누구라고 그래? 그 민재, 도둑. 숟가락 얹은 사람. 아. 다 된 밥그릇에 어떻게 해? 숟가락 얹은 사람. 그러니까 남이 다 해놓은 일에 어떻게 해? 남이 해놓은 일에 뭐만? 이득만 누리는. 남이 다 해놨는데 이득만 누리는 사람을 우리가 무임승차자라고 그래. 한 개 전혀 없는데 혜택은 똑같이 받는 거야. Foreigners는 누구야? 외국인. 아까 careless user는 누구죠? Careless user 누구죠? 그 부주의
부주의한, 별로 신경을 쓰지 않는 사용자들, 매니저는 관리자들, 등답은 volunteer가 되겠습니다. Alright, here we go. Many travels like visiting many places in a short time. 뭐 별로 시간이 없을 때 어때요? 많은 장소를 짧은 시간 안에 방문하는 걸 좋아하죠. 그렇죠? 네. 예. 우리가 아까 질문했는데 visit은 여러분 타동사예요. 타동사라는 것은 무슨 뜻이에요? 전치사 같은 게 뭐 at이나 in 같은 거 절대 오면 안 됩니다. 바로 명사가 와야 하는 거야. 타동사는 명사와 자기 동사 사이에 아무것도 끼어들면 안 돼. 부사밖에 안 돼. 부사는 올 수 있지만 전치사는 오면 안 됩니다. 네. 그래서 they are busy ing인데 여러분 be busy ing가 뭐예요? 뭐뭐 하느라 바쁘다를 우리 be busy ing라고 하죠. ing 하느라 바쁘다를 영어로 be busy ing라 하는 거예요. 그래서 they are busy visiting famous places. 일단 짧은 시간 안에 가야 되기 때문에 어디부터 가요? 유명 관광지부터 들리겠죠. They are busy visiting famous places and taking photos. 거기서 뭐 하는 거야? 사진도 찍는 거죠. 어떻게? On the very day. 바로 그날에. 그러니까 하루에 몰아서 사진도 찍고 유명한 장소 가는 거죠. 맞나요? 여기서 이게 병렬이죠. 뭐야? ing? ing를 병렬 구조로 하잖아요. 자, 그러면 여기서 나온 게 바로 따라볼까요? The very day. The very day. 시간 선행사. 시간을 나타내는 선행사가 왔으니 그 뒤에 뭐가 나와요? 관계부사 when이 오는 거예요. 여러분, 관계부사 when은 뜻이 없다. 뜻이 없다. 관계 대명사 자체가 뜻이 없어요. 근데 뭐 빼고는 없어요. 선포관대 what은 것. 따라볼까요? 선포관대 what 빼고는 관계 대명사 관계부사 뜻이 아예 없습니다. 그래서 어떤 날에 사람들은 많은 그 여행객들은 같은 날에 유명한 장소 가서 사진 찍는 거에 굉장히 바빠요. 뭐 했을 때? 그들이 그 도시에 도착하는 날. Arrive는요 여러분 이거는 자동사예요. 그러다 보니까 뒤에 전치사가 이렇게 at이나 in이 오는데 따라볼까요? at은 작은 장소 at은 작은 장소 이는 큰 장소예요. 뜻은 에. 그래서 어디 그 도시에 도착했을 때 같은 날에 도착하는 그 날에 바로 어떻게 뭐 이런데 여러 군데 들리고 사진도 찍는다. 그런 다음에 they leave of leave. leave는요 떠나다인데 여러분 for가 있으면요 뭐뭐로 떠나다. 그러면 for가 있으면 행선지가 표현이 되는 거예요. 목적지가 표현이 되는 거예요. 어디를 떠나? 그리고는 그 다음 날에 새로운 도시로 떠나죠. 특히 유럽은 가능해요. 그렇죠? 네. 유럽은 심지어 나라까지도 그 다음 날 여행을 할 수 있어요. 자, they don't have enough time. 그들은 뭐가 없어? 충분한 시간이 없어요. 뭐 할? 느낄, 뭘 느낄? 그 장소를 충분히 완벽하게 느낄 시간이 없어. 그러다 보니 어떻게? 빠른 시간 안에 자주 이동을 하는 거죠. However, these days, 하지만 요즘에 어때요? Some travelers, 어떤 일부 여행객들은 뭐 하기 시작했어? Beginning to change, 바꾸기 시작했어, 뭐를? 여기 뭐가 빠졌죠? 아까 민재가 그랬죠? The way가 빠져 있습니다. 빼야 돼요. 뭐 하는 방식을 바꾸고 있어? 그들이 여행하는 방식. 여러분, 선생님 아까 뭐라고 했어? 관계부사는 뭐 하지 않는다? 해석하지 않는다는데 왜 방식이라고 그랬어요? The way를 반영한 거야. The way는 how와 함께 오면 안 된다. 하지만 the way가 있는 것처럼 해석을 해야 돼요. 뭐 있는 것처럼? The way가 있는 것처럼. 그래서 일부 여행객들은 뭐 한다? 그들이 여행하는 방식을 바꾸고 있는 중이다. They choose. 그들은 뭘 골라요? Slow trips. 예, 바로 느린 여행을 고른다. 민재? Take a look at this. Slow traveler, 즉 느린 여행객들은 어디 방류해? 피우니까 더 적은 장소들. 그렇죠? 그러니까 숫자적으로 뭐 하루에 열 군데를 갔다라면 심지어 뭐 한두 군데 가고 끝나는 거죠.
그들은 적은 장소, 이게 비교급입니다. 뷰의 비교급입니다. 더 적은 장소 방문하고요. 그들은 뭘 노력해? 경험하려고 하는 거야. 그 장소를 자신들이 방문하는 몇 안 되는 장소를 좀 더 깊숙이 느끼고 싶어하는 바로 slow traveler죠. 그들은 어때요? shop 지역의 시장에 가. 그런데 우리가 만약 이렇게 패키지로 가면 어때요? 항상 패키지에 가면 그 관광 여행사가 소개하는 대형 쇼핑몰로 가죠. 거기서 막 사게 하잖아 아마. 하지만 얘네들 어디가? 그냥 그 지역 시장에 가고요. hang out with 즐기 놉니다. 누구랑 함께 어울려지네요. 사람. 지역 사람과 그래서 hang out은 어울리다. 그 지역 주민들과 어울리죠. 저 그런 여행 유튜버를 선생님 좋아해요. 그리고 stay 머문다. 어디에? 집들이죠. 요새 빨간색으로 칠한 이유가 있어. 이게 중요하다. 장소 관계부사. 선행사고요. 관계부사입니다. 그 집은 어떤 집이야? 바로 지역 주민들이 사는 현지 사람들이 사는 집에서 머뭅니다. 호텔이 아니라 그 여행사가 소개해 주긴 그런 숙소가 아닙니다. 자, this way 해봐. This way. 이거 굉장히 그래 이런 식으로 이런 방식으로 그러한 slow traveler는 채운다. 뭐를 그들의 영혼, soul은 영혼이에요. 그들의 영혼을 채운다. 뭐로? 뭐하는 대신에? instead은 대신에죠. instead of가 그들의 사진 앨범을 그렇죠. 대신에 그들의 영혼을 채운 거. 사진 앨범 막 이렇게 이리저리 돌아다니면서 사진 찍고 막 이렇게 부산스럽게 바쁘게 돌아다니는 게 아니라 몇 군데만 들려서 지역 주민이 사는 곳에서 그들과 함께 어울려 지내며 영혼을 채우는 거지 사진 앨범을 채우는 건 아닙니다. 자, 문제를 한번 풀어볼게요. 관계부사를 유의해서 해석해 봅시다. 1번 어떻게 해석했죠? 그들은 그들 도착하는 그날에 그들이 도착하는 그날에 유명한 장소와 유명한 장소를 방문하고 사진 찍는데 바쁘다. 다시 해볼게요. 그들은 그 도시에 도착하는 날 유명 장소를 방문하고 사진 찍는 것에 바쁘다. They shop in local market. 바로 뭐야? 그들은 지역 시장에서 쇼핑하고 지역 주민과 어울리고 지역 주민이 사는 현지 주민이 사는 집에 머문다. 다시 해볼까요? 그들은 지역 뭐 현지 시장이랄까요? 현지 시장에서 쇼핑하고 현지인들과 어울리며 현지인들이 사는 집에 머뭅니다. 그렇게 하면 해석을 해보세요. 여행 방법으로 slow traveler의 여행 방법을 적절하지 않는 것은 그렇죠. 유명 관광지 사진을 많이 담는다. 단기간에 많은 장소를 여행한다. 맞죠? 현지 사람들과 같이 숙박을 하죠. 여행하는 곳에 시장에 물건을 사죠. 올리면 지냅니다. 답은 3번이 됩니다. 그것은 패키지 여행. 많은 장소를 한꺼번에 다니는 여행이 특징이죠.